할렐루야. 할렐루야. 모든 분들 한 주간 평안하셨습니까? 皆さん、1週間よくお過ごしになりましたか？ 저희 부부도 여러분의 기도 덕분에 한 주간 잘 지냈습니다. 本当に私たちも皆さんがお祈りしてくださっているので、この1週間よく過ごしました。 늘 기도해 주심에 진심으로 감사드리고 있습니다. 本当に私たちのためにいつも祈ってくださっているから本当に感謝しています。 자, 오늘은 옆에 계신 분과 잠깐 인사 나누실까요? 반갑습니다. 덕분에 잘 지내고 있습니다. 감사합니다. 이렇게요. 今日は特別にですね、私たち今隣にいる者同士でですね、本当に今日またお会いできて嬉しいです。今日も皆さんと一緒にこのように礼拝できて嬉しいですと、そのようにちょっとお互いに声をかけてみませんか？今日もありがとうございます。よろしくお願いします。 조금 늦나 보네. 네. 저 역시 여러분 한 분 한 분을 생각하면서 지내고 있습니다. 私もですね、本当に皆さんお一人お一人のことを本当に思い出し考えながら生活しています。 모두 건강하게 지내시는지 또 혹시 마음에 무거운 짐은 없으신지 생각하면서 기도하고 있습니다. 私もですね、時々皆さんが少し心の中に何か重たいものを抱えたんじゃないのかとか、今本当に健康が大丈夫かとかですね、そういったことをよく感じながら考えながら生きています。 기도하고 있습니다. そしてそのような思いの中で祈っています。 어쩌면 우리는 습관처럼 매주 예배를 드리는 것처럼 느껴질지도 모르겠습니다. 何かこのようにして毎週1週間日曜日になったらなんか習慣的に私たちは礼拝をしているような気分にもなりますよね。 그러나 한 주에 한 번씩 함께 모여 하나님께 예배를 드리는 일은 결코 작은 일이 아닙니다. しかし私たちがこのように1週間に1回このようにして共に交わってそして礼拝ができるということはこれは決して小さな当たり前のことではないですね。 생각해 보십시오. 한국 사람인 제가 어떻게 일본 교토에 계신 여러분과 인연이 되어서 매주 얼굴을 보며 함께 예배를 드리게 되겠습니까? 本当に特に韓国人である僕がどうしてこのように日本の京都におられる皆さんと一緒に礼拝をすることができるようになったのでしょうか。 시간이 더 지나서 지금을 돌아보면 이것이 얼마나 귀한 인연이고 하나님의 큰 은혜인지 깨닫게 될 것입니다. 本当に今はすぐには分からなくてもきっと後になって後々になってこの時のこの時間共に礼拝をしたその時間がどのような意味を持つのか、そしてこれがどのような神様がくださったご縁であったのか、もっと深く私たちは知ることになるんじゃないかと思っています。 그래서 저는 여러분 한 분 한 분께 늘 감사한 마음을 가지고 있습니다. だから本当に僕は皆さんがお一人お一人がこのようにして共に礼拝し出会えたことを本当に心から感謝しています。 제가 유튜브에서 본 내용인데요. 한국의 한 지식인이 이런 말을 했습니다. 僕がたまたまなんだけれどもYouTube でですねこのような韓国のある知識人がこのようなことを言うのを聞きました。 사람은 다른 사람들과 직접 만나고 교류하는 경험을 해야 건강한 생각을 할 수 있다고요. 人が健全な考え方を持つためには必ず他者と直接出会い、また交流するその経験がなければならないと言ったのです。 혼자만의 세계에 머물다 보면 생각도 점점 좁아질 수 있다는 것입니다. 本当に自分だけ一人ぼっちの世界の中に閉じこもってしまったら自分の考え方また考え方自体もどんどん狭まっていきますね。 일본도 그렇지만 한국에도 혼자 사시는 분들이 되게 많습니다. これは韓国もですしもちろん日本もですが一人暮らしというのが非常に増えています。 그런데 이런 혼자 생활하다 보면 이 생각하는 것
이런 것들이 굉장히 좁아질 수 있습니다. 本当にこの一人暮らしというのはもう必然的に自分の考え方視野が狭まっていくものです。 그래서 그 지식인은 봉사 활동을 하거나 음악회나 전시회를 관람하거나 다양한 사람들과 만나는 오프라인 활동을 적극적으로 하라고 권해 주었습니다. ですからこの知識人の、教授先生なんでしょうかねはこのようにアドバイスされたそうですよ。そのような人たちはこのできる限りこのボランティア活動に出かけてみたり、または音楽会、またそして美術展や展示会などに足を運んだり、また様々な人と直接出会うことに対してもっと積極的になった方がいいということをおっしゃいました。 그런 활동이 정신 건강에 특별히 좋다는 말입니다. そしてこのように活動することが私たちの精神と体に非常に良い影響をもたらすということをおっしゃったんです。 저는 그 말을 듣고 깊이 공감했습니다. 本当に私はその知識人がこのように言うのを聞いてもう本当にその通りだと非常に深く共感しました。 다양한 사람들과 만나고 대화하면 세상을 배우는 일은 중요합니다. 同じ人とじゃなくてね、様々な種類の人々と出会って会話をして、そしてそれを通してこの社会を学ぶということは本当に大切なことです。 물론 이렇게 우리가 함께 예배드리는 일은 말할 필요도 없이 정말 정신 건강에 좋습니다. もうこれは言うまでもありませんが、私たちがこのように共に日曜日集まって礼拝して共にこの捧げていくということはもう本当に素晴らしいことですね。これはもう言うまでもありませんね。 이뿐만이 아니라 여러분들은 신앙생활뿐만이 아니라 밖에서도 다양한 사람들과 만날 필요가 있습니다. そしてね、皆さんこの信仰生活だけ、教会だけではなくてね、やっぱり外に出て外の人々とこの交わっていくということも非常に大切です。 저는 요즘에 지역 문화센터에서 영어 공부를 하고 있습니다. 実は私は自分のこの地域にある文化センターで今もう一度英語を学び直しています。 거기에 가면은 한 100여 분의 나이 드신 분들이 함께 수업을 받고 있습니다. そこの英語の授業に行きますとですね、もう100名近くの受講者がいるのですが、もう本当にご高齢の方がたくさん共に学んでおられます。 그 틈에 끼어서 저도 열심히 배우고 있습니다. もうそのような中で僕はもう一生懸命今一緒に勉強しています。 함께 공부하시는 그 나이 드신 분들을 보면 정말 삶의 그 열정들이 느껴지고요. 나이는 드셨지만 정말 건강한 모습으로 보입니다. 本当にこのね、高齢者だって言うんだけれども、あまりのもう精一杯さ、この熱心さというものに僕は本当に驚かされることが非常に多いんです。 거기에서 저는 정말 젊은이입니다. 本当に実はその中では僕はものすごく若い、多分一番若い学生かもしれません。 선나로도 하나 있게 되더네. 그분들이 저를 보면 무척 기뻐합니다. ですから僕がその英語教室に行くともうそのご高齢の方々がねものすごく大喜びされるそうです。 아무튼 저는 지금 그 시간을 통해서 영어 실력도 많이 늘어가고 있습니다. で実は僕はその英語のクラスを受講しながら随分英語がちょっとまたもう一回回復して伸びてきたなというふうに感じます。 돈돈돈 지치려고 아가때 이런 데서요. よかったですね。 제가 앞으로 외국의 선교사들과 많이 만나야 돼서 영어 공부를 게을리하면 안 될 것 같아서 하고 있습니다. やはり僕は海外のこの宣教師たちとのこの交わりがこれからもどんどん活発化されていくと思うので、やっぱりこの英語に対してちょっとこう怠けていてはいけないなと思い、そして心を新たにして今学んでいます。 마미 씨도 역시 밖에서 스트레치를 한다든지 여성센터에서 다른 외국인 여성들과 다양하게 만나고 있습니다. マミさん自身も本当にこの近所のですねストレッチ教室に通ってみたり、また他の外国人の女性たちと交わったりと様々な活動をしています。 한국 무용도 배우고요. 다양한 문화 활동도 하고 있어서 저는 또 얼마 전에는
바리스타 자격증도 땄습니다. そのような活動の中の一つが皆さんもよくご存知の私がコーヒーの勉強でバリスタの基礎をですねやっと終えました。そしてまた本当に今は週に1回だけなのですが韓国の、伝統的な踊りですねも少し今学び始めました。 저는 그런 활동들이 마미 씨의 건강을 위해서도 아주 좋다고 생각하고 적극적으로 권하고 있습니다. 本当にこのようにして教会クリスチャンだけじゃなくて外に出てですねさまざまな種類の人間さまざまな人と出会って交わるということはこの精神的にも肉体的にも非常に良い影響を与えると思っています。 물론 그런 비용들이요 대부분 무료로 지금 진행되고 있기 때문에 저희들이 경제적으로 여유 없지만은 마미 씨가 다양하게 활동하고 있습니다. 何かこんなことを言うとですね私たちがどんだけお金があるのかと思うかもしれませんが実はほとんど無料に近いんです。地域の文化センターというのが韓国にはありましてもう本当にですねもうわずかなもう1000円とかでですねこの1ヶ月学べるんです。でそういうのを私たちは利用してさまざまな方と交流しています。 이렇게요. 다양한 활동을 통해서 사람들과 직접 만나고 세상과 소통하는 삶을 여러분들도 살아가시기를 바라기 때문에 이렇게 소개해 드렸습니다. なぜこのようなお話を今皆さんに紹介したかというと私たちは本当に皆さんも外に出て本当にそのような人々との中に入っていっていただきたいまた交わりを持っていただきたいというそのような本当に思いがあって今このようなお話をちょっとメッセージの前に分かち合いました。 자, 그러면 이제부터 출애굽기 15장 오늘 주신 말씀으로 한번 들어가 보도록 하겠습니다. じゃあ、本論ですね出エジプト記の15章今日の箇所に入っていこうと思います。 지난주 우리는 애국 군대가 홍해 바다에 수장되는 장면을 살펴봤습니다. 先週ですね私たちはこの航海で後ろから追ってきたエジプト軍が完全にこの水没というか水の中に埋もれて死んでいく、ね、その場所を学びましたよね。 이스라엘 백성은 절망적인 상황 속에서 하나님의 기적을 경험했습니다. 本当にこのイスラエルの民というのはもう絶対絶命のようなそのような状況の中で神様の奇跡というものがどのようなものであるのかを学びました。 제가 올 초 출애굽기 설교를 계속 하겠다고 말씀드리면서 이 출애굽기의 말씀은 우리의 신앙의 여정과 비슷하다는 말씀을 드렸을 것입니다. ちょうどこの出エジプト記をこれから私たちは今年学んでいきますよと皆さんに初めてお話をした時にその時にですねこの出エジプト記というのは私たちの信仰の旅路と非常によく似ていて重なりますよということをお伝えしたと思います。 저도 그랬습니다만 대체로 신앙생활을 시작하시는 분들을 보면 홍해의 기적을 체험하는 것 같습니다. そして私自身がこの様々なこの信仰生活を送っておられる方を見ておりますと特にこの信仰生活を始めたばかりの方初心者の方がこの大きな奇跡この航海の奇跡のような大きな奇跡を体験される方が比較的多いなというふうに思います。 그런데 그 커다란 기적의 승리는 이스라엘 민족의 군사력 때문도 아니었고요. 전략 때문도 아니었습니다. 홍해의 기적은 이 커다란 기적의 승리는 이스라엘 민족의 군사력 때문도 아니었고요. 특별한 전략 때문도 아니었습니다. 先ほども申し上げた通りにこのイスラエルのこの大きな勝利というものはイスラエルの軍事力が素晴らしかったわけでもなくまた優れた戦略があったわけでもありませんね。 오직 하나님께서 친히 싸우셨기 때문에 승리한 것입니다. これは神様ご自身が自ら彼らのために戦われたからです。 이 말씀은 우리에게 아무것도 하지 말라는 뜻이 아닙니다. じゃあだからといって私たちが何にもしなくてもいいというそういうわけではありません。 출애굽기 14장 16절에 보면 하나님께서 모세에게 이렇게 말씀하십니다. 先週の出エジプト記14章16節で神様はモーセにこのように命じられました。出エジプト記14章16節です。
지팡이를 들고 손을 바다 위로 내밀어 그것이 갈라지게 하라. あなたは杖を上げ、手を海の上に差し伸べて海を分けなさい。 이렇게 말씀하셨습니다. このようにおっしゃいましたね。 자, 모세는 하나님의 말씀에 순종하여 지팡이를 들었습니다. ですから、モーセは神様の御言葉に従って、杖を海の方向に投げました。 그리고 이스라엘 백성은 직접 홍해 바다를 밑바닥을 마른 땅을 걸어 건너갔습니다. そしたら、このイスラエルの民は、もう自分たちの足で海のこの乾いた土の上を歩いて渡ったとありますね。 하나님께서 일하셨지만 듣는 이들은 몸과 마음으로 순종해야 했던 것입니다. ですから神様が働かれたとここには書かれていますが、まず人が神に従わなければならなかったのです。 기도란 이와 같은 것입니다. つまり祈りも同じですね。 얼마 전 고향 선배님 한 분을 만났습니다. 実は僕はつい最近故郷の先輩にお会いしました。 젊은 시절 사업 실패를 한 뒤에 신앙 생활을 시작했다고 했습니다. その方は若い頃にちょっと事業に失敗されまして、そしてその後に信仰を持たれたのですが、 그래서 기도원에서 신앙 생활을 했었는데요. 어느 날은 이 귀에 급성 중이염이 생겼다고 합니다. そしてこのある時にこの方は祈祷院で少し礼拝を、守っていらっしゃった方なのですが、何か突然この耳にですね急性中耳炎が生じたそうです。 그런데 당시 기도원의 목사님은 기도만 하면 낫는다고 병원에 가지 말라고 했다는 것입니다. でもその祈祷院の院長先生がそんなのはね病院に行かなくてもお祈りさえしたら治るよとおっしゃったそうです。 여러분 병이 생기면 어떻게 해야 합니까? 皆さん病気になったらどうしないといけないんですか？ 당연히 병원에 가야 하는 것입니다. もちろん皆さん病院にちゃんと行ってください。 의사의 진료를 받고 치료를 받으면서 기도하는 것이 신앙인의 태도입니다. もう当然このお医者さんから診断も受けて、そして適切な治療も受けて、そして同時に祈る必要があります。 진단을 받고 필요하다면 수술도 해야 합니다. そして診断によって必要な時は手術すら私たちは受けるべきです。 하나님께서는 의사와 의학도 사용하시기 때문입니다. なぜならば神様がこの医者や医学これも用いてくださるからです。 신앙이 있다는 것은 현실을 무시해도 된다는 말이 아닙니다. つまりこの信仰というものはこの現実を無視するというそういう意味ではありません。 안타깝게도 그 선배님은 치료 시기를 놓쳐서 지금은 한쪽 귀가 잘 들리지 않으십니다. そして残念なことにこの先輩はですね、この治療のタイミングを逃してしまったのです。ですから今に至るまで彼の片方の耳が非常に不便な状態となっております。 그리고 예수님과도 멀어지셨습니다. そしてイエス様との関係がそのことによって今遠のいてしまったのです。 자, 그러면 다시 오늘 우리에게 주신 말씀으로 돌아가도록 하겠습니다. ではもう一度この聖書の御言葉に戻っていきましょう。 이스라엘 백성은 홍해의 기적을 경험한 후에 광야로 들어갔습니다. そしてこのイスラエルの民はこの紅海の奇跡を経験した後に荒野へと入っていきましたね。 그리고 사흘 동안 물을 찾지 못하다가 겨우 물을 발견했습니다. そしてこの3日間の道のりの中で水を見つけることができなかったのです。でもようやく飲み水を発見しました。 그러나 그 물은 너무 써서 마실 수가 없었습니다. でやっと見つけたその水なのにあまりにも苦くて飲むことができませんでした。 그곳 이름을 그래서 마라라고 부르게 되었습니다. ですからその場所をマラと呼ぶようにしました。 마라라는 말은 히브리어로 쓰다라는 말입니다. このマラというのはヘブル語で苦いという意味です。 그래서 지금까지 우리는 마라의 쓴 물이라고 말하고 있습니다. ですからこのマラというのはこの苦い水という意味ですね。 그들은 홍해의 기적을 경험했음에도 불구하고 작은 어려움 앞에 다시 불평불만하기 시작했습니다. そして彼らはもう驚くべきこの紅海のこの奇跡を経験したにもかかわらず、本当にこの小さな困難に直面すると再び不平不満を言い始めたわけです。 불과 3일 만입니다. 皆さんたったの3日間ですよ。 우리가 무엇을 마실까 걱정하기 시작합니다.
ああ、私たち何を飲んだらいいのと、そのことで大きな悩みに入ってしまったのです。자, 우리의 모습도 이와 다르지 않습니다. 皆さん、これってまさに私たちの姿と重なりませんか？ 하나님의 문제로 문제가 해결되면, 하나님의 은혜로 문제가 해결되면 감사하지만 또 다른 문제가 찾아오면 금세 걱정과 염려에 사로잡힙니다. 神様が本当に恵みによってね、私たちの問題を解決してくださるともう本当に感謝するじゃないですか。でもね、また別の問題が起こると、もうすっかり忘れて、すぐにその不安とか、この心配によって私たちの心が支配されませんか？ 하나님이 언제 나에게 그렇게 했냐고 다 잊어버립니다. 神様がそのような大きななんか恵みをくださったこともすっかり忘れてしまうんです。 하나님보다 문제를 더 크게 바라보기 때문입니다. それは自分の問題が神様よりか大きく見えている時です。 이스라엘 민족의 불평과 걱정에도 불구하고 하나님께서는 모세에게 한 나무를 가르치셨고 그 나무를 물에 던지자 쓴물이 단물로 변하게 되었습니다. しかし、イエス様はこの神様はイスラエルの民がこの不平不満を繰り返していたにもかかわらず、神様はモーセに一本の木を示してくださいました。そしてモーセがその示された木を水の中に入れると苦い水が甘い水へと変わったとあります。 그러니까 쓴물이 단물로 변한 것입니다. つまり苦い水が甘い水へと飲み水へと変わったのです。 그리고 이와 더불어서 하나님께서는 이스라엘 백성과 중요한 약속을 하십니다. そしてこの時同時に神様はイスラエルのために約束の言葉を与えられました。 출애굽기 15장 26절 오늘 우리에게 주신 말씀입니다. 今日の聖書箇所出エジプト記の15章の26節にあります。 이르시되 너희 하나님 나 여호와의 말을 들어 순종하고 내가 보기에 의를 행하며 내 계명에 귀를 기울이며 내 모든 규례를 지키면 내가 애굽 사람에게 내린 모든 질병 중 하나도 너에게 내리지 아니하리니 나는 너희를 치료하는 하나님이라 여호와임이라. 出エジプト15章の26節をお読みします。言われた。もしあなたがあなたの神主の声に必ず聞き従い、彼の目にかなう正しいことを行い、彼の命令を耳に傾け、すべての掟を守るならば、私がエジプト人に下した病はあなたには下さない。私はあなたを癒す主である。アーメン。 여기서 치료하는 여호와를 히브리어로 여호와 라파라고 합니다. ここであなたを癒す主と訳されているこの言葉がヘブライ語ではエホバラファです。 중요한 말입니다. 치유하는 하나님. これはとても大切な言葉ですね。癒す神です。 하나님께서 말씀하신 치유는 단지 육체 질병만을 의미하지 않습니다. ここで神様が癒すという時に肉体の癒しだけではありませんよ。 상처, 깊은 상처의 마음도 치유하십니다. これは私たちの傷ついた心も癒してくださいます。 오랫동안 품고 살아왔던 깊은 상처, 아픈 말입니다. これは長い間抱えてきた苦しみや、トラウマも癒してくださいます。 또 중요합니다. 깨어진 관계도 회복시키십니다. そしてこれもとても大切ですが、壊れてしまった人間関係も癒してくださいます。 가정과 공동체도 회복시키십니다. 家族の中の問題、共同体の問題も回復を与えてくださいます。 오랫동안 신앙생활을 하는데도 이런 치유의 사건이 일어나지 않는다면 우리 자신들의 신앙생활에 문제가 분명히 있다는 말입니다. もし皆さんがこの信仰生活をする中でですね、全くこれらの自分のこの共同体や家庭、また人間関係の中に回復が一度もないというのならば、それは皆さんの信仰に何か問題があると思います。 물론 악한 이들과 좋은 관계를 가질 수는 없습니다. 우리 크리스찬들이. もちろんですね、これは相手が非常に悪い人間であった場合は、これはまた話が別ですよ。 보통의 어떤
관계에서 우리가 사람들과 좋은 관계를 갖는 건 신앙인으로서 당연한 일입니다. そんなに特別なこの極悪人じゃない限り、普通の人間関係の中で私たちがこの良い関係を保つということは非常にこれは大切なことです。 이단들의 특성이 무엇입니까? 皆さん、異端に陥る人たちの特徴って何ですか？ 인간관계가 다 깨집니다. 基本的に人間関係が全部ちょっと壊れてしまっている人たちです。 자기 자신이나 자기 단체, 종교 단체 밖에 모릅니다. つまり自分が今属しているその団体ですね、教会とかそれしか信用していないんです。知らないんです。 건강한 교회는 공교회성을 가집니다. 健康な教会というのはその共同性、その大きな意味でのこの公のこの全ての教会というものを認めていきます。 그리스도교 안에는 건강한 교단들이 여러 교단들이 있습니다. このキリスト教といってもですね、本当にその大きなこの括りの中には健康的な共同体、健康的な教団たくさんあります。 그런 교단들과 좋은 관계를 갖지 못하는 교회는 건강한 교회가 아닙니다. つまりそのようなこの健康的なこの共同体の中に属している教会をですねと良い関係を保つことができないというのはこれは本当に大きな問題です。 자, 가정과 공동체를 회복시키십니다. 하나님은. 神様ということは方はこの家庭を回復し、またこの共同体をも回復させます。 하나님은 우리의 몸과 마음과 영혼까지 모두 치유하시는 분이심을 믿으시기 바랍니다. 皆さん、神様は私たちの霊、肉、魂のこの分野をすべて癒す方であることを信じてください。 사랑하는 성도 여러분, 이스라엘 백성은 홍해의 기적을 경험하고도 사흘 만에 불평했습니다. 皆さん本当にこれよく考えてくださいね。イスラエルの民はあれほどの大きな航海の奇跡を体験したにもかかわらず、たったの3日ですよ。3日で不平不満を言い始めたんです。 이 모습은 우리 자신의 모습이기도 하다고 했습니다. 本当にこれは私の姿、私たちの姿です。 우리는 강한 척하지만 생각보다 연약합니다. 私たちは何か強いもののように見せかけますけれども、実際は本当に弱い存在です。 신앙이 성숙해진 것 같다가도 작은 시련 앞에서 쉽게 흔들립니다. 何か信仰がとても成長しているかのように見えつつも、小さな試練の前に立たされると揺れ動く存在なんです。 그러나 하나님은 그런 우리들을 마지막까지 포기하지 않으십니다. ただ神様はこのような私たちを絶対に最後まで見捨てない方です。 마라의 쓴물을 단물로 바꾸셨던 하나님께서 오늘도 우리의 인생을 회복시키십니다. このマラの苦い水を甘い水に変えてくださった神様は、今日も今この瞬間私たちの人生を回復させてくださっています。 자, 그리고 마라 이후에는 엘림이 있었던 것처럼 하나님께서는 광야 한가운데서도 오아시스와 같은 쉼의 장소를 준비하고 계십니다. 今日もこのラマの後に何がありますか？エリムが出てきました。神様はこの荒野のただ中の中にもこのオアシスの安らぎを私たちに与えてくださる方です。 사랑하는 성도 여러분, 愛する皆さん、 홍해의 기적은 우리가 예수님을 믿게 된 감격의 순간과 같은 승리의 기쁨입니다. この航海のこの奇跡というのは私たちにとっては本当にこの救いの喜び、救いの奇跡と同じようなものです。 여러분에게도 그런 감격의 순간이 있으셨습니까? 皆さんにもこのような救いのこの感激がありましたか？ 저한테는 있었습니다. 僕にはありました。 완전히 홍해 바다가 갈라지는 그런 구원의 감격 말입니다. 本当にまさに僕はその時の感激というのはこの航海が真っ二つに分かれるようなそのような感激でした。 지금까지 여러분의 인생이 없으셨다면 경험해 보시기를 축원드리겠습니다. もし自分の人生の中にまだそのような感激がないとおっしゃるのならば、必ずこの感激を味わってください。 그러나 그러한 감격도 잠깐입니다. しかしね、皆さん、そのような感激ですらわずかなことです。瞬間です。
우리는 세상의 풍파에 시달리다 보면 어느새 세상의 각박한 논리 속으로 들어가 버립니다. 私たちはこの本当に人生のこの荒波の中に入ると、もうすっかりその中にまた溺れてしまうような存在なんです。 오늘 말씀에서도 이스라엘 민족은 홍해 바다의 기적을 체험한 지 3일도 안 되어서 그 모든 감격을 잊어버렸습니다. 本当に何度も言いますけど、イスラエルの民はあの歴史的なあの航海の奇跡を体験したにもかかわらず、たったの3日でこの状態になったんです。 그건 이스라엘 민족뿐만이 아니라 우리들의 모습입니다. これはイスラエルの民だからじゃないですね。私たちも同じですよね。 저의 모습입니다. これが僕の姿ですよ。 그런 심리를 너무도 잘 아신 하나님께서 우리가 그런 자신을 알고나 있으라고 마라의 쓴물을 준비해 두신 것입니다. で、神様があなたたちの弱さ、あなたたちはこのようなものであるんだということをあなたたちはよく記憶しておきなさいとそのように言いながら、でもマラの水から甘い水をくださるのです。 이스라엘 민족이 마라의 쓴물을 우연히 만났겠습니까? このマラの苦い水をたまたま偶然イスラエルの民が出会うというか見つけたんですか？ 하나님께서 준비하신 것입니다. これはわざわざ神様が準備したんです。 왜요? なぜですか？ 우리의 모습을 깨닫게 하기 위해서입니다. 自分の姿、自分がどういう人間なのかを知らせるためにわざとこの苦い水を準備されたのです。 우리가 죄인이라는 것을 깨닫게 하시는 것입니다. 私たちがこのなんて言うんでしょうかね、罪の性質を持っているということを知らせるためです。 그래서 다른 사람들을 판단하지 말라는 겁니다. そしてだから私たちが他の人を判断しないようにとおっしゃるのです。 너나 나나 같은 종류의 그런 죄인이라는 것입니다. お前もまたお前が批判している相手も同じようなどんぐりの背比べなんだとおっしゃってるんです。 그럼에도 불구하고 어떻습니까? でもにもかかわらずどうですか？ 엘림에 이르게 됩니다. でも彼らはここから神様がエリムをくださるのです。 그곳에는 샘 12개와 정려나무 70그루를 준비해 두셨습니다. エリムには何がありましたか？12の泉があり、70本の夏目足が植えられていました。 비로소 이스라엘 민족은 그곳에 장막을 치게 되었습니다. そして初めてここから彼らは天幕を作りますね。ここで 27절에 보니까 이렇게 쓰여 있네요. 제가 방금 말씀드린 것처럼 この27節最後にはこのように書かれていますね。 그들이 엘림에 이르니 거기에 물샘 12과 종려나무 70그루가 있는지라 거기서 그들이 그 물 곁에 장막을 치니라. 27節彼らがエリムに着くとそこには12の泉があり70本の夏目足が茂っていた。その泉のほとりに彼らは宿営したとあります。 저는 이 말씀을 묵상하면서 다윗의 시가 생각이 났습니다. 僕は実はこの最後の27節を黙想していました。そしてこの黙想しながら本当にダビデの王様の死が浮かび上がってきました。 하나님께서 나를 쉴만한 물가로 인도하시는도다. 本当に神様は私を本当に水のほとりへと導かれるというダビデの告白を思い出したのです。 우리들의 사정과 형편이 어떻든지 예수님께서는 다시 오실 것입니다. 私たちの状況がどんな状況であったにせよ、それとは関係なくイエス様は必ず再臨されます。 그날에는 우리 모두 엘림의 때와 같이 쉼을 얻는 천국에 이르게 될 것입니다. その時私たちは確実にこのエリムのように神様の天の御国のこの水のほとりへと私たちは連れて行かれるでしょう。 기도하시겠습니다. 皆さんお祈りいたします。 할렐루야. 하나님 아버지 감사합니다. ハレルヤ、天の父を感謝いたします。 오늘 말씀을 통하여서 우리가 죄인됨을 깨닫게 하심에 감사드립니다. 今日私たちが本当にこの御言葉を通して自分の中に罪があるものであることを本当に知ることができて感謝です。 우리의 삶 가운데서 하나님을 경외하게 하시고 私たちの人生の中で神様あなたを求め
내 이웃을 내 몸과 같이 사랑할 수 있게 하옵소서. また隣人を自分の体のように愛することができるものへと変えてください。 그리고 삶 가운데서 불평 불만하기보다는 하나님의 일하심을 기대하게 하옵소서. またこの人生の中で不平不満があったとしてもそれだけに終わるのではなくて、むしろあなたに感謝を捧げるものへと変えてください。 하나님께서 홍해의 기적을 보여주셨던 것처럼 우리의 삶 가운데서 행하여 주시옵소서. この後悔が分かれる奇跡が実際にあったように、私たちの人生の中にもそのような奇跡が起こるようにとしてください。 우리에게 있는 여러 가지 문제들이 주님 해결되기를 원합니다. 今私たちが持つ一人一人のこの問題があなたの中で解決されていきますように、 마라의 쓴물을 단물로 바꾸어 주시옵소서. このマラの苦い水が甘い水へと変わっていきますように、 그리고 우리가 쉴 만한 물가 엘림에 이를 수 있도록 주님 인도하여 주시옵소서. あなたの水のほとりの流れ、このエリムのような場所に私たちを連れて行ってください。 그때까지 우리의 마음과 육신이 강건하여지기를 원하나이다. いつか御国のこのあなたの泉のそばに行く時まで私たちのこの心体霊を守ってください。 강하고 담대하게 하옵소서. 強く大胆であらせてください。 주님의 주시는 능력 안에서 우리가 모든 것을 할 수 있나이다. 私たちはあなたがくださるその力の中で何でもできます。 감사드리며 주 예수 그리스도 이름으로 기도드리옵나이다. 感謝してイエス様のお名前を通してお祈りいたします。 아멘. アーメン。 할렐루야.